不知这是谁家门？忙听得耳边传来关门声。哎呦，这。我太夫人来上身。 兰叶还在不尽春，外芳流尽抱兰心。兰心独向清风转，白蛇出城花自新。 哎呀，奇了，奇了！想不到我何文秀一首咏兰诗，竟传到了闺阁之中，遇到了知音。 母亲，娘。爹爹在朝，头身肩当，为父作娼杀害忠良，害得女儿含恨闺中，羞在人世。我只得真哀悼。海中有知音，原来他不是金银。纵然他寂寞恨无人命，未必他心是我心。我命在千金一发尽。马蹄声声又来这边。哎呀，你是？哎呀，我不是人，我不是人。那你？ 灾兵来了，小姐，你千万不能声张啊！却为何似曾相识在陌上？莫不是梦到蓬山见刘郎。我心猿意马好荒唐。他道难少年空半场。小姐助我避过大难，多谢小姐。你是何人？遭何大难？小姐呀，杀人之人是虎狼，我一家老小刀下亡，还是我心人命在苦难当，只求你恻隐之心将我放。想我爹爹今夜抄斩上师父，莫非他是逃难之人？你可知道蛮人刀光剑影？此次来时心急，是夜帝王天怒，不要鱼死网破。上师父满门丧生，盗贼了不死之人何文秀。无日不共戴天受人家，我好比盗贼狼牙落虎口。我有我有情。难的是亲情真情不相容。 怕的是谁家女儿情难求。小姐，求他无应，现在不走，更待何时？ 公子且慢。 小姐她有语难言。 公子他去路凶险。 你情有可原。 你生死之间。 我只怕残局难逃。 我岂可袖手旁观？ 小姐。 兰英啊，兰英，人生在世，知音难得，今日与他相见，天开一眼，我何去何从，岂可错失机 遇？小姐。 是了。何公子，你莫猖狂，你家遭大难，我归难当。父女同堂不同心，我义无反顾将你放。 多谢小姐。 你可知你我虽然初相见，慵懒诗中早交往。你可知你我遭遇虽不同，不应命运恰相逢。你可知跳出苦海求新生，我心存依旧不彷徨。今夜晚，我放你，你救我，愿你这不干不净归地方。心相。 上空烟霞， 东北月下， 江水渺渺， 芦花飘飘。 公子，你欲往何方？ 我自北雁南飞，飞向钱塘江口，故乡海宁。小姐，你欲何往啊？ 公子啊，北雁南飞北人行，离群孤雁何凄狂？难道你堂堂七尺男儿汉，却将我视作孤雁偏一旁？ 小姐。小姐呀，雁阵行来人人伤，不离不散铃铛。我与你曾随北雁向南飞，有哪同当苦同尝？ 如此，公子引路。 小姐，随我来。 公子啊，一男一女一路走，南方有谁天尽头？倘若有人来同问，你我相称怎将就？他深明大义贵忠心，难得君子是豪杰，怎奈我壮志未酬落大难，爱在心头难启口。小姐，你我兄妹相称，将就将就，你看如何啊？ 你我相貌不像同胞手足，我看难以将就吧。 兄妹相称难将就，那将就要更上一层楼。 是我更上一层楼。 文秀，好友一比。 比作何来？ 小姐，我好比寒流之中一枝莲，莲似老茎杨子莲，杨子要苦苦熬过冬，熬到那东风化雨春水来，那时候呀，百花争艳。留栖湖，扬眉吐气数光阴。我与你相称要更上一层楼。无限风光尽可收。 你是胸怀大志，可敬可佩，但是兰英我也有一比。 比作何来呀？ 兰英哎，兰，名兰英，芳名花间迷诗心，你像黄百花，争艳留栖湖。我不妨兰英会在北京城，你待那扬眉吐气数光阴。我岂有外芳而寄报兰心。公子啊，你与玉兰真性情，我岂无白蛇出城花自新。我好比呀，兰心独向清风转，无言语。眼下是天涯沦落人。 小姐，你是个千载难得奇女子啊。兰心独向清风转，我有幸与你美婵娟，你伴卿人不是缘，我大难不死离合还，你兰心独向清风转，我柳暗花明路无缘。你情长一生一纸笺，何作不将配奇缘？小姐呀，兰心独向清风转，我与你相知相爱永相伴。天涯路上同在合欢时，落花堂共在百年缘。杨妈妈啊，你这是？ 我这是挑水呀。 哎呀，杨妈妈，你可知道海原知县何大人的家在哪里呀？ 哦，何大人啊，哎，何大人为官清正，造福海宁，也不晓得为了啥个事体，这杭州府来了一帮人，摘了他的乌纱帽，把他发配充军到边疆去了。 啊，哎呀，官人，官人， 官人。小娘子，小官人他这是？ 哦，我官人想是一路疲劳了。 哦，疲劳。 官人，官人你，官人，哎，妈妈，官人，官人，官人。 不讲疲劳，不讲疲劳，顶好到我茶馆里去歇一歇，喝口热茶。 妈妈，我们还要赶路进城，改日定来茶馆喝茶。 好，改日见啊！哎，水来了。 哎呀，娘子啊，京城河水泼到海宁，当是冲进边疆，投亲无路，这可如何是好啊？ 官人不必惊慌，暂借客船自下，凭你一首词话，也能可度时光。 哎，如此，只好隐姓埋名。哎，姓文是好？ 对，就叫文石河。 哎呀，文夫人。 哎。 哎呀，娘子啊。 大爷，大爷！ 哎呀呀呀呀，阿喜，你有没有看见方才那个美人儿吗？ 看见了，那是人家的老婆哎。 啊，哎，不管的也相也，只争朝堂啊。大爷我在你称霸称王，这样的美人儿讨我欢喜，有老公没老公又有何妨？哎呦，美人儿啊！ 哦哟，那位好戏看哉。好戏要开场，紧锣密鼓。哎，快点布置。大爷想美人焦头烂额，快点。所以定下了锦囊妙计，到底怎么样？哎，我不能说。 文人美事话，不怕从今。苏玉兰美娇情，心他来鉴定字画，他怎知我为他布下迷阵。 大爷，文相公来啦！ 啊，文相公来啦，快快有请。 是。 哎呀呀呀呀呀呀！文相公来了。 张大爷。 请，请，请，请。哎，请坐，请坐，请坐。 请。张大爷，你家祖传字画在哪里呀？ 哎呀，文兄，鉴定字画不忙。来来来，我们先来品品茶。哦。梅香，上茶。哎，文相公，请。 请。耶，这茶香的味道倒是有些特别哟。 此乃上等好茶也。哎，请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 。 哎，好。哎呀，这茶，这茶，哎。 好端端的一杯香茶，才喝了两口，怎么就昏迷不醒了呢？ 哼，我正要问你呢，要是客人有个三长两短，你一个丫头，如何担当得起？还不快到客栈去把文夫人请来，就说文相公突发重病，昏迷不醒，叫她快快前来。 是。知县大人到。 阿信，先将他送进后堂。 啊，张大爷，你可好啊？ 我很好。哎呀，吴母官大人，你不请自来，有什么事吗？啊？ 哎，张大爷。张大爷，本院接到杭州府台大人命令，要搜捕一批朝廷逃犯。哎，只因我初来海宁，人地生疏，哎，特来求助你张大爷呀。 逃犯？搿逃犯么让伊逃好嘞，关我啥事体啦？哎呀，真是。 哎呀，张大爷，你帮帮下官，哎，帮帮下官啊！张大爷，哎，请看，喏，这是…… 慢，这是何人啊？ 哦，这是何文秀。 何文秀？ 就是你干爹严相爷的死对头，何尚书之子何文秀。 哦。 当初满门抄斩之夜，逃出京城，再无下落。上司估计，很有可能潜回海宁。 哦，原来文如就是何文秀啊！啊，哎，你把这张画像留下，此事嘛，我尽量帮帮你啊。 哎，多谢大爷，多谢大爷。 不过今日家中有贵客，你暂且回府，等候喜讯吧。 哎呀呀呀，原来你有贵客临门，哎，打扰了，打扰了，本院就此告辞。 好，好，好，好。 告辞。 哎呀，不送。老天爷呀，老天爷！我张堂爷。 请官人发重聘，真是不幸。顾不得身为云来见官人，官人在哪里？官人在哪里？官人在哪里？哎呀，官人在哪里？官人在哪里？ 何夫人。 听你来见官人，露了身份，顷刻间落眼睛，先向官人。 本是何文秀，本是一人，是逃犯犯法，难逃性命。却原来这一官是为夫人，小梅香骗了夫人。 只可惜误了你花容月貌，我张堂早有心，你可知情？美人儿，来来来来来。我兰英与官人生死夫妻，你张堂郎知心。休想得 成。哎呀呀呀呀，该死的是何文秀嘛！啊！ 你还我的官人！ 梅香， 还我的官人！ 请夫人到后堂歇歇，好生伺候啊！ 还我的官人！还我的官人！ 阿喜，叫何文秀弄醒，带来见我。这是在哪里呀？为何将我捆绑？ 哼，你为何化名文石何？ 什么？ 请看真容。你是朝廷逃犯，官府正要将你捉拿归案。不过你我之间嘛，还好商量商量嘛，啊？我这里有兵有马有纸张，你要活要死好商量。写下一张休妻书，王兰英改嫁我张堂。哼，我私下放你去逃生。如此商量，可相当啊？ 张堂，你趁人之危生妄想，落井下石是豺狼。我何文秀与王兰英，生死相依共成邦，谁欺你不知羞耻，狼子心，君子小人无商量。 哼，你不要敬酒不吃吃罚酒。哎呀，老实对你讲吧，王兰英已被我关进后堂密室，插翅也难飞。了。你呸！哎呦，你这，哎呦呦呦呦呦！啊，你这个拎不清的东西，你就在这里等死吧你！去！走！有人逃走了！追！有人逃走了！ 有人逃走了！ 快追！ 追！追！ 娘子啊，是我害了你呀！ 何相公， 你是谁？ 我是梅香，我已经放夫人逃出去了。 哦，小贱人，你好大胆！ 梅香，梅香， 你去死吧你！ 哎呀，梅香，梅香，梅香！你杀人！ 我杀人？你抵命！我告你，身为朝廷钦犯，奸杀我府丫鬟，将你告到衙门法办，你死定了！你去你的吧！ 张大爷， 哎呀，去去去去去去去！ 哎呀，张大爷呀！ 哎呀， 严相爷在朝犯了事，下了大牢，和尚书生在世，积案必翻。朝廷风云突变，你我前程难卜。何文秀却还活着，还不救。 斩了，斩了！明日将他推出法场斩了。 没有批文，谁敢在光天化日之下杀人？ 难道放了他不成？ 不，不能放。要他死。 死是怎么个死法？ 刚开始。 手撕牢，我手刀牢，撕牢直通黄仙塔，一年360天，冤枉鬼叫多多少。幸亏爹娘死得早，用不着我行孝道。没婚没妻没儿女，死了魂也没人找。自备黄汤喝过饱，糊里糊涂勿烦恼。哎，做人活得勿快活，不如死个落下送转明日的归。管他是公啥是盗，啥是盗。哎，何文秀，何文秀，快出来！ 哎呦，是个声音。阴森森，暗沉沉，不见亮光。旁听窗，闻上窗，离人何方？小梅香，雪染上，人命关天。恨狗官坐实，毁我书场。用言语逼宫虚，穿无人堂。叫人命莫须有，遍体鳞伤。上指望回故乡，我去求生。时间当报仇恨，心肝帮谁知道？我壮志未酬，梦起远。死老太平，名江山。上苍啊，你要我归有无天日，我向何处伸冤枉？到如今我夫妻有个阴阳界，是生是死。两茫茫，两茫茫。来来来，我喝我一口糊涂酒，就上路，搿才叫真正的冤枉嘞。来，来， 喝了这糊涂酒，上路不冤枉。 哎，来，喝一口。哎。 哟。哟。 哎。 冤枉啊！ 好哉，好哉，还剩一点点个辰光了，那想点开心的事体啊，想想老子、儿子、娘子、房子、票子、鞋子、袜子，哪怕土台子、狗台子、灰身子，嘿嘿嘿，糊涂酒里么想到何里是何里了。 老伯啊，我冤枉啊！ 你真个冤枉啊？ 我那去世的爹爹。 哦，可以啥了？ 没有见面的儿子。我那可怜的娘子啊！ 官人，官人！ 娘子？哎呀，老伯，娘子，我娘子来了，啊？娘子来了， 娘子灵光啦！ 官人，快来看我们一双儿女。 哎，我们哪来一双儿女呀？ 你看，自家做好事，还问啥人啊？ 恩爱结成龙凤胎，一朝分明出世来。 哎呀呀，美哉喜哉，龙飞凤舞真造型，十月怀胎这等意。 快来是好福气。 官人你看，儿子像我。 儿子像娘，金子当墙。 你看，女儿像我。 女儿像爹么恭喜发财。 官人，请我们一双儿女取个好名字。 娘子，记得你我落花飞时拜天地，雁行南归结夫妻。我们的儿子就叫花儿，女儿叫燕明天，你们的明天真是太美好了。 明天，哎呀，天哪！天冷了人间美，我明天却是刀下鬼。天冷了人间美，我满腔悲愤诉相随。天冷了人间美，我一缕冤魂何处归？天上人间悲欢夜，思亲泪洒望乡台。我已成了刽子手了。慢！这不是我的糊涂酒，这是知县大人叫我将你毒死的断命酒。 好狠毒！哎呀，老伯，毒死人命不可告人，狗官命你将我毒死，岂能留你活口？不对。 怎么不对？ 我本朝廷忠良后，活着要伸冤报大仇，他们是没有批文难行刑，暗杀你我另有谋。这断命酒，成了你我生死酒，你我岂可把命休？哎呀，老伯啊！长夜难见东方白，我与你同命抗死把生求。 断命酒成了生死酒，我就死了，也死到了头。你要活下去，我也不死了。嘿！三更鼓响，火烧死牢，与你一起逃走。侬已经怀孕在身，千万要保重啊！侬哪个又辣辣哭了呢？ 想起官人凶吉难卜，故而伤心落泪。 唉，这世道，坏人无法无天，好人受苦受难，真正气死人啊！ 公，他们来了。 啊？哦， 妈妈。 来得好，俺从小练就个一身武艺，今朝好派用场哉。定金啊，哎，你们姐姐到里面去，外面搿班活畜生，由妈妈来对付。 啊，妈妈，你要小心了。 大爷，王兰英是多谢十三，过礼。 哦。哎，老太婆，把王兰英交出来。 啊？把王兰英交出来？ 哎？ 嘿嘿，把侬个大头昏了。 啊？ 哎？ 啊！ 我弄一方这方啊，就想到此人凶光，今朝侬耳朵拉长，听俺来教训侬一场，侬张家祖堂不记得，养出侬狼心狗肺个活畜生。侬那么想去见我娘，张就一副坏心肠，王兰英就在俺个家，俺就来破侬墙墙。 哎呦呦呦呦！哎呀，这老太婆拎不清啊！我来请侬吃辣胡椒。哎呦哎呦呦啊！哦，给我上！ 哎呦！上上！ 哎呦！哎！我来问你，你明明知道王兰英是有夫之妇，侬为啥还要强抢？ 哦，何文秀他死了。 啊？是侬害死个？ 不，不是的，是老房失火烧死的。 啊，真的？哎呦，我要打你！ 哎呀，哎呀。兰英。 官人。 妈妈，这张一官府看透一切，无恶不作，今天小鬼，明天还会来的。 哎，有官府看透一切。哎呀，蛮好，姑姐。哎，打勿过，哎，我躲得过啊。定金，搬家。 搬家？ 搬回老家，久离桑园。请问大姐，这里有个茶馆，为何不见了？ 3年前，城里官兵来抓人，把茶馆烧了。 啊，杨妈妈他们被抓去了。 杨妈妈他们早已回老家九里桑园去了。 九里桑园？九里桑园，多谢大姐。来唱歌。呀，九里上院面前山。但只见一座上院多美人，眼看人家十数万，那一边竹篱茅舍坏得深，莫非就是杨家门？待我上前把门推。为什么青天白日门关紧？耳听那边无声响，不见娘子枉费心。哦，还有纸窗在，我隔窗向内看分明。哎呀，窗口高来看不清。哦，有了。便块石头是看得清。闻水鸡毛香难忘，只见一间小草房，小小香台朝上摆，铺木交椅分两旁。三炷清香炉中插，荤素菜肴桌上放。第一碗白香红灯天堂肉，第二碗油煎鱼儿泡面香，第三碗香芹蘑菇炖豆腐，第四碗白菜香干炒千张，第五碗酱烧葡萄浓又浓，第六碗酱油花椒蘸花生。白饭一碗酒一杯，桌上筷子有一双。哎呀，看起来果然为我做三周年，感谢你娘子情义长。边忽听有人声，分明是我妻王兰英，夫妻分别三年整。今日相逢喜还惊。娘。娘子声声哭官人，不由我伤心泪难忍。但见他容颜憔悴，忍消瘦三年瘦消到如今，他那子文秀还未死，我急忙进来去相认。哎呀，慢了。我此番改名换姓到海宁，身为巡按有重任，微服私访因公案，为民除害这非轻。若是此刻将欺人，定然难瞒杨家人。万一风声传出外，被张堂知道有了准备就是不成。我欺人难瞒乡人，文秀全做狠心人。好在是我妻下落已分明，待等到时巧日子，再不欺人。 官人，父王啊。我不，哎呀，官人啊，官人啊，我的父啊。你若有灵到上云。黄泉路上再团圆。 娘子，娘子，娘子！见娘子背上孤独人昏迷，倒叫我手足无措少主意。待我进来把妻救，惊动了旁人惹是非。这。 哎，来了，来了。姐姐。姐姐。姐姐，啊！哎呀，妈妈快来，妈妈快来，姐姐昏过去了。 啊，兰英醒来，兰英醒来。 官人。兰英啊，侬勿要再哭了，再哭了，要哭死个啦。我看，把灵牌烧了吧。 妈妈，不要烧。 那么，侬勿要再哭了。见兰英这样的哭，又怕哭坏了身体。哎，我还是想个办法安慰安慰她。兰英啊，依我看，何文秀生得天庭饱满，地阁方圆，那年纪轻轻又哪个会死呢？依我看啊，伊还没死。哎呀，喏，侬要是勿相信啊，我去请个算命先生来，拨伊算算命看喏。 娘子所行只可生，文秀这才放了心。杨家母女都善良，果然是代代兰英是亲生。杨妈妈一番劝慰心良苦，说道是我要替文秀来算命。算命？哎呀，好啊！倒不如将计就计，把妻还。明日里我再到上月来叫算啊命。晓。江水渺渺，芦花飘飘。权为我妻王兰英，大不早把手中拿，谁敢欺上写大名，接进来不留情。九里三月将算命，出入坤下算命啊！ 耳听有人叫算命，想起妈妈话中听，我官人平日好要人相，为何他青春年少就丧了命？看来面相难作准，想来生死早注定。 命中好来命中坏，吉凶祸福能料定，算得准来才不见，算不准来不要命。 先生自称算得灵，请他为官人算一命。家道贫寒实难度，哪有人前来算命？ 深山高窖无人应，不见杨家有动静。难道兰英未听见？难道家中无有人？我想起了杨家家道贫，莫非是无有人前来算命？有了。我本是京都出来的王先生，得到海宁杨阳明，大户人家叫算命，明今要收无了人，中等人家叫算命，带茶带饭带点心，贫穷人家叫算命，不要银子不要饭。倘若家中有小儿，先生还要送礼金，到天堂里也是万送，给小儿买糕饼。先生说话真奇门，句句当动兰英啊心。既然是穷人算命不要钱，我还是请他算一命。一巧啊，定金啊，快请算命先生。 啊。 测字看相算命啊！ 算命先生，我家算命，快来。 哦，来了，来了。啊，妈妈，蒋夫人有礼了。 啊，先生，还礼，还礼。耶，先生，啊？搿俺好像有点面熟嘛。 哎呀，妈妈，我测字看相走南闯北，这海宁嘛，还是头一次来。 头一次。 妈妈一定是认错了。 啊，认错了？ 哎，认错了。 哎，哎，认错了， 哎，认错了，认错了。 定金啊，快搬张台子来。先生，侬请坐，我去倒碗茶来啊，请坐。哎，茶来了，先生哎，茶来喽。哎呦呦， 多谢妈妈。啊，妈妈，你要算的男命还是女命啊？ 哎，男命。 请报时辰八字。 哦，先生，哎，侬等一等哦，我去问嘞，等一等啊。 哦。 兰英啊，侬把女婿个时辰八字讲一遍。 丁卯年癸卯月，丙申日辛卯时。 哦，好，丁卯年癸卯月，好，有数了。丁卯年癸卯月，丙申日辛卯时。丁卯年癸卯月，丙申日辛卯时。丁卯年癸卯月，先生，哎，我问来了。哎呀，丁卯年癸卯月，丙， 丙什么？ 耶，个丙。 啊。 丙。 啊。 先生，侬再等一等哦，我再去问啊。 丙申日辛卯时。 哎呀，先生，真灵啊！ 时辰八字八分明，文秀要算自己命，别人的命儿我不会算，自己的命儿我算得准。 先生，侬要老老实实、详详细细个算啊。 对，你要是瞎算，我算法，我看穿你的招啊。 哎，妈妈，我一不搬家，二不逢人，照命如山。妈妈听到。祖上南明21，命里规定得终身。他祖上家业全无份，自立成家创前程。出身原是官家子，父母为他掌上春。上无兄来下无弟，他是无姐无妹独一生。1923年华宝，3940岁李娘生，5963岁务关口，7岁8岁上辕门，9岁10岁已被参官。11、12到年，12岁到17岁。 哎呦，妈妈，说啥了？ 17岁上有灾星。 啊，啥个灾星啊？ 17岁命犯天勾星，无风起浪不逃生。朝中奸臣来人哎，他人家也没门，只有此命能逃生，他是穷途落魄去飘零。苦逼瞎子过着桥，破船过江险万分。赢得红鸾喜新装，巧逢淑女喜终身。我无聘金为表姐，女无媒证是成亲。 哎哟，灵个灵个灵个，先生哎，侬真灵啊！ 哎呦， 哎呀呀呀呀呀！哎呦，先生，哎呦，对不起哦，对不起，对不起，对不起。喏，先生，侬算个，同俺干女儿讲个一点都不错。哎，对不起，对不起，对不起。哎，先生，那么后来呢？ 对，后来呢？ 待我算来。17岁算到18岁。 哎呀，妈妈，又做啥了？ 18岁又逢大难星，牢狱之灾必来祸，人命官司加在身，命犯小人暗相害，受屈含冤命难存。 哎，我那屈死的官人啊！耳听娘子哭悲声，文秀心中实不忍，我怎能假如算命暗相劝？劝慰娘子莫伤心。啊，妈妈，此命是还好啊，是还好。 还好，人啊死了还好啊。 来来来来来。幸亏有奉贵人心，贵人相救得重生。18过去19春，倒转青龙交好运。今年正当21，金榜得中做公卿，莫下不去苦相会。破镜重圆得欢庆。 天上说话不中听，无边乱入哄骗人。我女婿死了3年整，哪有个人死再复生？哎，我不能吃嘞。 哎呦呦呦呦！啊，妈妈，你们休要不相信，我此命算来一定真。他命中实在不该死，而今还在世上人。 官人。 哎，先生，哎，侬看啥？ 妈妈，这里面是谁在啼哭？ 啊，是我的干女儿。先生，我老实同你说了吧，刚才算的男命是我的干女婿，他已经冤枉屈死3年了。 妈妈既有冤枉，为何不去伸冤告状？ 哎，海宁县杭州府都是官官相护，包庇张堂搿个恶贼，我到啥地方去告哦？ 妈妈，我一路行来听人讲，有一位新闻新闻查金榜，明日就可到海宁，你安愿带人去告状。 哪个猫儿不偷魂，哪个鸳鸯不贪赃，他只怕恩怨分子更厉害。 他为官清正理朝堂，铁面无私不徇情，你们去告状，一定能够伸冤枉。 先生，那个巡按大人当真是个清官？ 妈妈，你们去告状，一定能告得准。 哎，不妨俺倒再去试试看。哎呀，搿一时到何里去写状子呢？ 写状？哎，我会写呀。 哦，先生还会写状，哎。那么就请先生帮我写一张吧。定金啊，快去拿纸笔。 啊，不用了，我这里有。 哦，先生有个，定金啊，快帮先生磨墨。啊。我去吧。哎，知道了。我有点。他被张堂所害，这冤枉嘛，刚才算命都已经算出来了。山城王敖诉冤情，十里行见血来淋，我是写状子是上房，明日里定叫状子伏法令。状已写好，妈妈请看。哎，妈妈，反了。 老太婆不识字了。定金啊，拿进去拨侬兰英姐姐看看，写得对不对啊？哎。先生，那个巡按大人当真是个清官？ 清似水，明似镜。 果然是铁面无私。 妈妈放心就是。 哎，先生，搿次要是状子告真，伸了我女婿个冤枉，我真要好好个谢谢你。谢谢，谢谢。 妈妈，妈妈，啊？先生，状子写得真好，哦，好啊。先生先生辛苦了。哎，可是妈妈，我们家没有银子给先生。 哎呀，是啊。 姐姐说，姐夫我留下一双鞋子，就送给先生吧。 哦，哦，还是我干女儿想得周到。哎，先生，哎，俺屋里穷了，没铜钿送拨侬，我搿里有一双鞋子送拨先生，表表心意。 哎，不用客气。 哎，拿牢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 。 多谢妈妈。 不要客气，一点小意思啊。哎，先生，先生，一只鞋子落脱嘞，先生，喏，喏，喏，鞋子落脱嘞。 妈妈，这鞋子我收下一只，还有一只就留在这里。 做啥？ 日后鞋子成对，夫妻相会。 哎，哎呀，要死呀！江湖人到底是不老实个啦！哎呦！ 妈妈，妈妈，妈妈，那算命先生人呢？ 已经走了。那个，状子写得不对啊。 哎呀，妈妈，这好像是我官人的笔迹。 啊，啊，什么？为何这等面熟？ 莫非碰到鬼了？ 来者何人？ 啊，海宁知县拜见巡按大人。 海宁张堂拜见巡按大人。 原来是王大人、张大爷呀。 是，是，是。 二位请起，一旁看座。 谢大人。 王大人，你署理海宁，民情如何？ 啊，卑职出皇禄，托皇福，皇恩浩荡，遍及海宁，五谷丰登，百姓安居乐业。 哎，是啊，是啊，王大人造福百姓，百姓们都感恩戴德。 冤枉！ 百姓感恩戴德，何人在叫冤枉？传叫冤人！ 传叫冤人！ 王兰英要为官人，先生冤 王兰英， 阿囡，不要怕。 哎，姐姐，走。呈上来。哎，妈妈，那个巡按大人，哎，好像算命先生哎。 啊？哎呦，哎，我糊里糊涂还看不清爽啊。听状。民女王兰英，状告恶贼张堂，密室囚禁有妇之夫，与海宁知县狼狈为奸，谋害我夫何文秀。出状！ 出状！大胆刁妇，你竟敢告我张堂啊？ 张堂？ 你不用。 侬密室囚禁王兰英，是小梅香放了她，她逃到我茶馆，侬又到茶馆来强抢，被我打翻在地，这喊救命，侬还算的哪了？侬 诬告本院谋害何文秀，哎，还望大人明察。 哎，大人明察，大人，一壶断命酒，毒死何文秀，你知县大人忘记了？哎，何文秀是牢房失火烧死的嘛。 哎，是啊，是啊，牢房失火烧死了何文秀，哪来什么断命酒？ 何文秀既没有被毒死，也没有被烧死。他还活着呢。 活着？活着？人在哪里呀？哎，你说人在哪里呀？啊？ 本府就是你们害不死的何文秀。 大人， 你为夫作娼，走黑道。狼狈为奸，清算了。多少人怨气冲天，无处申。道旁。多少人无辜却死在刑场，多少人望断天窗一后场。是尔等昏花恶吏乱皇榜，天下百姓都遭殃。我奉神明，从征朝纲，巡天下，不斩你们，怎保我江山万年长？ 何文秀，你仗势欺人，我张大冤枉也！ 张大，你听听这百姓人声，见到冤枉。你一人奸相私朝堂，黄莺报道在钱塘。你私求民妇犯大礼，杀死梅香又栽赃。你奸淫双双无不足，恶贯满盈还猖狂。看今朝乾坤朗朗满天上，天王恢恢是虎狼，为民做主争王法，岂容横死恶魔王。民心民情民怨民愤，民心民情民怨民愤。血债要用。血来偿。哦，圣旨。杀！文官杀！ 好哉，好哉！算命先生。 杨妈妈。 啊，主人对夫妻团圆哉。 娘子。娘子，我们的儿子呢？ 那娘子啊，生了一对龙凤胎，儿子叫婴儿，囡儿叫花儿，来俺酒里赏月，活蹦乱跳呢。 哎呀，圆了我的梦了。我们回酒里。